최고 가성비 휴대용 미니손 선풍기. 여러분 안녕하세요. 오늘은 휴대용 미니손 선풍기에 대해 소개해드리려고 해요. 이 제품은 목걸이 선풍기로도 사용할 수 있고 USB로 충전할 수 있는 3000mAh 배터리가 내장되어 있어요. 180도로 접을 수 있는 무선 테이블 공기 냉각 선풍기로 4가지 속도로 바람 세기를 조절할 수 있어 다양한 환경에 맞게 사용할 수 있답니다. 또한 스탠딩 핸드헬드, 목걸이로 사용할 수 있는 다기능적인 디자인이 특징이에요. 배터리 전원 디스플레이로 배터리 잔량을 실시간으로 확인할 수 있어요. 가벼운 무게와 소음이 적은 팬으로 어디서든 편하게 사용할 수 있답니다. 이 제품은 다양한 속도로 공기를 제공하여 여러분의 요구를 충족시켜줄 거예요. 휴대용으로 편리하게 사용할 수 있는 이 제품 한번 사용해보시면 정말 만족하실 거예요. 감사합니다.